హాయ్ ఫ్రెండ్స్ అండ్ వెల్కమ్ టు మై ఛానల్. ఈరోజు మనం ప్యాషన్ ప్లస్ బైక్ని ఎలా డ్రైవ్ చేయాలో చూద్దాం ఈ వీడియోలో. ఫస్ట్గా ఇలా ఎక్కిన తర్వాత ఇలా లేపాలి. బైక్ని లేపిన తర్వాత ఇక్కడ స్టాండ్ కనిపిస్తుంది కదా, ఈ స్టాండ్ లెఫ్ట్తో తీయాలన్నమాట. తీసిన తర్వాత ఇది వచ్చేసి రైట్ సైడ్ మిర్రర్, ఇది లెఫ్ట్ సైడ్ మిర్రర్. ఫస్ట్ మనం కీ ఇలా ఆన్ చేసుకోవాలి. కీ ఆన్ చేసిందో ఉంది, ఈడ కీ ఆన్ చేసిందో ఆఫ్లో ఉందో తెలియటానికి ఈడ ఎన్ఆర్ కనిపిస్తుంది కదా డిస్ప్లే మీద, దాని మీద గ్రీన్ సింబల్ వెలుగుతుంది. మళ్ళీ గేర్ న్యూట్రల్లో ఉందా లేకపోతే గేర్లో ఉందా అని చూడటానికి ఆడ మళ్ళీ గేర్ ఆన్లో ఉంటే లైట్ వెలగదు, గేర్ ఆఫ్లో ఉంటే లైట్ వెలిగిద్ది. ఇప్పుడు తాళం ఆన్ చేస్తుంది కాబట్టి నాది ఈ న్యూట్రల్ ఇండికేటర్ పనిచేయట్లేదు. అండ్ ఫ్రెండ్స్, ముందర వ్యూ చూపిస్తాను. ఇది ఫ్రంట్ వ్యూ ఇలా ఉంది. స్టిక్కర్స్ ఎక్స్ట్రాగా ఉంటాయి. మనం ఇది సరిగ్గా రాకపోతే ఈ లైట్స్ వేసుకుంటాం అన్నమాట. ఈ లైట్స్ మర్చిపోయాను కదా, ఇది రైట్ సైడ్ ఇండికేటర్, ఇది లెఫ్ట్ సైడ్ ఇండికేటర్. అలానే మనకి వెనకాల కూడా ఉంటుంది, రైట్ సైడ్ అండ్ లెఫ్ట్ సైడ్. 7 నెంబర్ ప్లేట్ ఉంటుంది. ముందర నెంబర్ ప్లేట్ అంటే ఈ బైక్ 7 ఉంటుంది. మనం ఇప్పుడు బైక్ ఎలా నడపాలో చూద్దాం. దీనికి ఇక్కడ మామూలుగా ఇప్పుడు వచ్చే లేటెస్ట్ బైక్స్ కంటే 7 ఉంటుంది. ఇది డైరెక్ట్గా ఈ కిక్ రాడ్ ఉంటుంది కదా, అది కొట్టాల్సింది అనమాట. కీ ఇప్పుడు ఆన్లోనే ఉంది. స్టాండ్ ఇందాక ఫ్రంట్ వ్యూ బ్యాక్ వ్యూ అది చూపించాను కదా, అది అప్పుడు చూపించేటప్పుడు అప్పుడు ఆన్ వేసి ఉంచే, ఇప్పుడు తీసా. ఫస్ట్ ఆన్లోనే ఉంది. ఈ థ్రెడ్ ఎందుకంటే ఈ కిక్ రాడ్ స్ప్రింగ్ పోయిందనమాట, ఇలా కొట్టుకోవాలి. ఇలా కొట్టుకోవాలన్నమాట. ఫస్ట్ మనం ఇలా క్లచ్ ఇలా పట్టుకొని ఫస్ట్ గేర్లో వేసుకోవాలన్నమాట. ఫస్ట్ గేర్లో వేసుకొని, నాకు సరిగ్గా వీడియో తీయడానికి కుదరట్లేదు, ఇలా స్లోగా నాకు వీడియో తీయడానికి సరిగ్గా కుదరట్లేదు అనమాట, అందుకని చూపించలేకపోతున్నాను. అందుకని స్లో మూమెంట్లో స్టార్ట్ చేసుకోవాలన్నమాట. తర్వాత మనం ఫస్ట్ గేర్లో చూసుకోవాలి, తర్వాత సెకండ్ గేర్, తర్వాత థర్డ్ గేర్, తర్వాత ఫోర్త్ గేర్. కొన్నాటికైతే 5th గేర్ కూడా ఉంటుంది అనమాట. ఉండకపోవచ్చు. ఇది పాత మోడల్ బండి కాబట్టి దీనికి 4 గేర్స్ వరకే ఉంటాయి అన్నమాట.
అండ్ ఇది సైడ్ వ్యూ అనమాట, లెఫ్ట్ సైడ్ వ్యూ. మళ్ళీ ఇది రైట్ సైడ్ వ్యూ. ఇక్కడ మళ్ళీ మనకి టూల్ బాక్స్ ఒకటి ఇస్తారు. ఇందులో మనం టూల్ కిట్స్ పెట్టుకోవటం. ఇక్కడ బ్యాటరీ ఉంటుంది. ఇక్కడ సార్ నాకు కనిపిస్తుంది, వీడియో సరిగ్గా కనిపించలేదు. ఇక్కడికి వచ్చేసి సైలెన్సర్. ఇది సైలెన్సర్. ఇప్పుడు మనకి ఇక్కడ బ్యాక్ సైడ్ లైట్ ఉంటుంది. ఇది ముందల ఈ లైట్ పని చేయకపోతే ఈ లైట్స్ వేస్తానన్నాం కదా, దానికి స్విచ్ ఏడు ఉంటుంది అనమాట. ఇది ఆన్ ఆఫ్. ఇప్పుడు తాళం ఆన్ చేసి ఉంది కదా, చూడండి. ఆన్ చేస్తున్నా, ఇదిగోండి ఆన్ అయింది. ఇప్పుడు ఆఫ్ చేస్తున్నాను, ఇదిగోండి ఆఫ్ అయిపోయింది. అండ్ ఇది వచ్చేసేసి ఇప్పుడు మనం ఏదన్నా సైడ్ను తగిలించుకోవాలంటే ఈ స్టాండ్ వచ్చేది. మళ్ళీ ఇది ఫస్ట్ ఏడు పెట్టుకోవచ్చు, తర్వాత ఇది ఏడు పెట్టుకోవచ్చు. మళ్ళీ ఏడుకు వచ్చేసేసి గేర్ రాడ్. ఇది మళ్ళీ ఉన్నాయి. మర్చిపోయాను, ఈడ హ్యాండ్లకి గ్లౌజెస్ ఉంటాయంట కదా, ఇవి వేయించారు. మళ్ళీ ఇలా క్లచ్కి దీనికి వేయించారు. మళ్ళీ క్లచ్కి వేయించారు, యాక్సిలేటర్కి వేయించారు. మళ్ళీ ఫ్రంట్ సైడ్ బ్రేక్కి, బ్యాక్ సైడ్ బ్రేక్ ఇదిగోండి ఈ కాల్ దగ్గర ఉంటుంది అనమాట. ఇంతగా నా ఛానల్ కొత్తగా విజిట్ చేసిన వాళ్ళు లైక్ చేయండి, సబ్స్క్రైబ్ చేసుకోండి. లైక్, షేర్, కామెంట్, సబ్స్క్రైబ్ చేసుకోవటం మాత్రం మర్చిపోవకండి. థ్యాంక్ యూ.